오늘도 아침 일찍 코어 한의원 문을 열고 들어오시는 김태자님. 김태자님은 찬바람을 쐬면 금방 감기 기운이 오며 콧물이 목으로 넘어가는 호비루 증상과 발작적인 기침 때문에 하루도 편할 날이 없었다고 한다. 한 10년 전부터 이렇게 기침을 제일 제가 겁을 내거든요. 근데 이제 기침이 나면 인근 우리 의원에 약을 처방해 주시는데 그 약이 너무 잘 듣는 거예요. 그러니까 기침만 조금 해도 약을 그렇게 안 먹어야 될 건데 약을 처방받아가 먹고 했거든요. 근데 이 약이 너무 잘 들어가지고 계속 그 약을 복용을 했는데 이번 7월 초순경부터는 그 약도 안 듣는 거예요. 약을 좀 자주 드셨어요? 많이 먹었어요. 예, 한 번 가면 보통 10일 처방은 잘 안 해주시는데 10일 처방 받아가지고 기침만 하면 그 약을 먹으면은 기침이 안 났거든요. 기침을 한 번 하면 3분씩 막 연달아서 막 하면서 막 얼굴까지 벌게지고 주위 사람이 전부 다 이렇게 볼 정도로 눈여겨볼 정도로 기침을 했었거든요. 그래서 그것도 이제 좀 낫겠지 하다가 이 약도 먹어보고 저 약도 먹어보다 안 돼가지고 이제 종합병원 가가지고 이제 이비인후과 가가지고 얘기를 했어요. 그때 이제 피 검사를 해가지고 알레르기 검사를 해보자 하더라고요. 이제 그 결과 이제 만성비염 그렇게 이제 나왔거든요. 그래가지고 이제 거기서 약을 받아 먹었는데 기침이 멈춰지더라고요. 그랬더니 그 다음에 또 먹고 하니까 원상복구 되는 거예요. 막 또 기침이 계속 나더라고요. 약이 안 듣는 거네요. 약이 안 듣더라고요. 그래서 이제 다시 이제 스님한테 가가지고 말씀드렸더니 다시 처방해 주시는데 그 약은 또 막 설사를 계속 하더라고요. 그래서 설사를 해서 약을 안 먹고 이제 그 일요일이 돼가지고 집에 있었더니 이제 우리 남편이 모임이 있는데 부부 동반이니까 같이 가야 된다는데 기침이 그렇게 심하게 하는데 어떻게 꼼짝을 못 하겠는데요. 한 20분 간격으로 기침이 나니까 나면은 막 한 3분 정도를 막 얼굴이 막 전부 다 벌게지도록 하니까 그래가지고 못 가겠다 했더니 거기 가가지고 이제 친구분한테 얘기를 했는가 보더라고요. 그 기침 말고 다른 증상은? 다른 증상은 이제 그때는 제일 처음에는 가래도 있고 제가 계속 뱉으러 가고 막 이랬거든요. 가래가 심했었습니다. 어떨 때는 목이 마르면서 기침도 나고 그랬습니다. 하여튼 기침이 저는 너무 괴로웠어요. 그런 증상이 생긴 게 한 7년, 10년 전부터 됐어요. 기침이 시작한 거는? 기침이 시작한 거는 그랬는데 이제 심하게 된 거는 이제 7월 한 초순경부터 알레르기인 줄도 몰랐죠. 알레르기인 줄도 만성비염 이런 건도 모르고 그냥 단순하게 감기로서 치료만 계속 받았습니다. 찬바람이 돌거나 환절기 되면은 더 심하죠. 더 심해지죠. 더 심하고 이제 냄새 같은 것도 이제 맡으면은 딴 사람들은 막 그냥 넘어가는데 이제 기침이 막 나더라고요. 주로 어떤 냄새에 그렇게 기침이 나는 거예요? 그냥 좀 이제 향긋한 냄새 같으면 괜찮은데 좀 안 좋은 냄새 같은 경우는 자극적인 냄새. 그런 거는 이제 막 기침이 막 나더라고요. 음식 냄새. 음식 냄새는 괜찮은데 이제 뜨거운 게 온도 차니까 뜨거운 게 들어가든지 찬 게 들어가든지 이러면 기침이 막 나는 거예요. 그럼 음식 드시기가 좀 힘드셨겠네요. 그때? 뜨거운 것은 이제 아니까 이제 자꾸 이제 식혀가지고 먹고 이랬어요. 뜨거운 거를 이렇게 먹으면 막 기침이 나오니까 제가 가게를 하다 보니까 손님들도 오고 이러면 기침이 나면 좀 상대방한테도 좀 미안키도 미안코 그런 것도 많이 있었습니다. 그래서 약을 갖다가 기침 조금만 하면은 약을 먹은 거예요. 그럴 수밖에 없었네. 가게 가시니까 손님 들어오면. 기침하면 그게 그렇죠. 이제 뭐 피해를 주니까. 뭐 일상생활에서 좀 기침 안 나게 하기 위해서 뭔가 뭐 관리를 한다든지 식이요법을 한다든지 이런 거 해보신 거 있어요? 기침이 심해가지고는 바로 일로 왔으니까 기침 조금 날 때는 약만 먹고